팬들이요, 수록곡 제목, 저희가 수록곡 축제였잖아요. 그래서 수록곡 제목으로 응원글을 많이 남겨주셨어요. 너무 예쁜데 사랑하는 건 아니고. 핑크볼 잘하고 보였어. 얼마 내한 역사 진짜 특이하게. 네이프 괜찮지 않아? 일단 1.5 보시는 거야. 이런 건데 1.5 보시는 거야. 이런 건데 좋았어. 이렇게 나 이런 거 너무너무 감사드립니다. 저희 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉 차 있다. 나중에 저희 개인 이거 뭐 이 횡단보도야? 휘